హాయ్ అండి. అందరూ ఎలా ఉన్నారు? దుబాయ్‌లో తెలుగు వాళ్ళు. న్యూ ఇయర్ ఇంకా 7 డేస్ ఉంది. ఎక్కడ ప్లాన్ చేసుకుంటున్నారు? దుబాయా? రసల్ ఖైమా? రసల్ ఖైమా చాలా ఫేమస్ కదండీ. కాకపోతే టూ మచ్ క్రౌడెడ్ ఉంటది. మనం ఫ్యామిలీతో వెళ్ళినప్పుడు ఆఫ్‌కోర్స్ ఎలాగో కార్‌లో వెళ్తాము. ఆ పార్కింగ్ కోసం తిరుగుతూ ఉంటాం కదండీ. ఆ ప్రాబ్లమ్ పడకుండా మనం పార్కింగ్ స్లాట్ ముందుగానే బుక్ చేసుకోవచ్చు. అది ఎప్పుడు ఓపెన్ అవుతుందంటే రేపు ఒక్కరోజు మాత్రమే ఓపెన్ ఉంటుంది. నేను పైన చూపిస్తున్నాను కదా, ఆ వెబ్సైట్లోకి వెళ్ళాలండి. www.racknye.com ఈ వెబ్సైట్లోకి వెళ్ళి మన కార్ డీటెయిల్స్, అదే ప్లేట్ నెంబర్ ఇవన్నీ ఇస్తే కనుక మనకి పార్కింగ్ స్లాట్ బుక్ అవుతుందండి. అది మనకి వాట్సాప్ ద్వారా, మెసేజ్ ద్వారా, మెయిల్ ద్వారా పంపిస్తారు.